자, 안녕하십니까, 오글입니다. 자, 오늘은요 제가 직접 만든 이 거미줄 채집망으로 오늘 곤충을 채집 한번 해보도록 하겠습니다. 그러면 거미줄부터 찾으러 같이 한번 가보시죠. 이게 원래 그 왕거미거든? 산 왕거미, 뭐 집 왕거미라고 하는데 이 거미줄을 이렇게 돌돌돌돌 말아서 거미줄을 최대한 많이 모아야 돼. 이렇게 거미줄을 넣으면 됐다. 이거 하고 이렇게 거미줄 이렇게 있어. 와, 진짜 이 거미줄은 되게 두꺼워. 줄이 맞지? 되게 두껍지? 굉장히 두꺼워. 그래서 웬만하면 안 끊어져. 이거는 낚싯줄 같아, 낚싯줄. 어우, 만져봐. 다시 만져봐. 어때? 그치? 되게 끈적여. 오케이, 고! 잠자리. 아이, 놓쳤다. 에이, 어디? 오케이. 맞지? 나이스 잠자리. 원샷 원킬이야, 원샷 원킬. 자, 잠자리 원샷 원킬 한 마리 잡았습니다. 아까 똑같은 거 한 마리 더. 나이스 두 마리. 끝장나지? 오케이, 두 마리. 막 날아가는 거 아니었는데? 안 날아가지, 뚜껑 있는데. 야, 우리 매미를 잡아야 되는데? 아까 매미 잡으러 갔는데? 우리 지금 이 잠자리가 좋은 게 아니라고. 이렇게 쉽게 한 번 더. 그냥 날라다니는 거 그냥 잡으면 돼. 이렇게. 두 마리 잡았다. 나이스. 나이스. 두 마리. 그냥 잠자리만 그냥. 사연타, 1연타. 널쩍 날라갔어. 쫙! 1연타, 7연타, 8연타. 봐봐. 하나, 둘, 셋, 넷, 다섯, 여섯, 일곱 마리다. 한 마리 날라갔다. 잠자리 풍년이야. 잠자리 마스터. 잠자리 마스터. 또 가. 이렇게 잠자리 있잖아. 이렇게. 뚝! 이렇게. 진짜 잠자리 마스터다. 매미를 잡아야 되는데요. 매미를 잡으러 왔는데 매미를 지금 찾아볼 수 없고, 지금 우는 소리는 들리는데 멀리서 울고 있어서 매미는 못 잡고, 좀 낮은 나무에 이렇게 붙어있는 아이들이 좀 있으면 잡을만 한데요. 없네. 안 잡히네. 안 잡히는 게 아니라 보이지가 않아요. 지금 약 30마리 정도, 30마리 정도의 지금 잠자리를 이렇게 채집했고요. 자, 잠자리 그만 이제 놔주도록 하겠습니다. 자, 오글리의 행대부TV 좋아요, 구독 해주세요. 안녕. 오, 나이스. 와, 매미다. 와, 와, 이거 왜 갔지?
와 진짜 6은 왜 갔다 왔지? 암컷 와 진짜 6은 왜 갔다 왔지? 자, 지금 왼쪽에 있는 친구는 암컷매입니다. 지금은 울음 그 통이 없고, 이쪽 이 친구가 수컷. 굉장히 시끄러운 수컷입니다. 말매미예요, 말매미. 종류는 말매미고, 왼쪽은 암컷매미, 이렇게 울음통 있는 수컷매미. 잠들이만 30마리 잡았다가 지금 집 앞에서 이렇게 매미, 수컷매미랑 암컷매미 잡았습니다. 자, 우리 암컷매미, 수컷매미 살려주도록 할게요. 자, 오글리의 생체 부수기 좋아요. 안녕.